อันแมวพี่น้อง แมวเฮือนหลังนี่กะเพิ่นไปอยู่เมืองอุบลเนาะ ไปอยู่นำลูกนำหลาน บ่ค่อยอยู่บ้านปานใด ว่าตั้งแต่หลบมากะสิเห็นมีสัตว์เลี้ยงต่างๆ เข้ามาเนาะ อันนี้ส่วนอันนี้แมว เพิ่นก็มาฮ้องแมวแมวอยู่นี่ มื้อหนึ่งมื้อสอง เราเห็นผู้บ่าวมาคลอเคลีย อาทิตย์หนึ่งมันมาท้องเธอก็ป่องขึ้นป่องขึ้น สรุปแล้วว่าเธอถือพาเนาะพี่น้อง อยู่ในท้องเธอหั่นน่ะ สาวตุ้มเดาก็สิประมาณมีลูกบ่สองก็สาม แต่ว่าแมวยังก็สิเป็นสาวสิรีบนะพี่น้อง ได้ผัว มานี่ก็เดี๋ยวนี้นอนอยู่หลังคา เธอก็แนมเบิ่งเนาะ แต่ว่าเธอบ่ให้มาบายดอก เธอบ่ค่อยคุ้น เพราะว่าเธอบ่อยู่นำคนปานใดเนาะ แต่ว่ายามเธอหิวเธอก็สิลงมา เธอก็ฮ้องแมวแมว บาดก็เลยแนมเบิ่งหลังคา ก็เลยเห็นเธออยู่บัด ก็เลยมาถ่ายเอารูปเธอนี่แหละ เธอก็จ้องมองอยู่ แต่ว่าเธอบ่ปาก คันหิวก็จั่งสิลงมา อีกบ่เกิน 2 อาทิตย์ คิดว่าคือสิออกลูกอยู่ เธอถือพาพี่น้อง แมวส่ำน้อย คันเป็นผู้สาวก็สิ 15 16 นี่ล่ะ บ่ทันได้เดียงสาดอก เพราะว่าเธอยังเต้นกะลอหยอกกะแลแยเล่น เล่นหญ้าเล่นหยังอยู่นะ บัดนี้ถือพาแล้วเนาะ มันก็มีวุฒิภาวะของความเป็นแม่เนาะ เธอก็เซากระโดดโลดเต้น เธอก็ย่างอ่อมอ่อยอ่อมอ่อย เธอก็ไปของเธอ คือจั่งคนที่ว่าเตรียมพร้อมสิเป็นแม่นี่แหละเนาะ แต่ว่าเธอบ่ทันได้พอสิมีลูกนะ บ่น่าสิมีลูกไว แต่ว่าตัวเถอะ เมื่ออาทิตย์ที่แล้ว อยู่ใต้ล่างเฮือน ตาย ผัวของเธอตายเสียแล้ว อันลูกของเธอนี่เกิดมาก็สิบ่เห็นหน้าพ่อเด้บัดนี้ ว่าซะว่าเป็นตาสิโตนแท้ว่าซั่น ผัวของเธอตายเสียแล้ว จักตายย้อนหยังบ่จัก แต่ว่าเธอสิทำรักตายบ่วะ อันตายอยู่ใต้ล่างอันเฮือน ขึ้นอืดนิดหน่อย บาดนี้ส่วนแม่ของเธอนี่ก็ประคองท้องมานี่ก็สิตกลูกบ่เกินอีก 2 อาทิตย์ คิดว่านะ ว่าท้องมันใหญ่เลยเด้ นี่คือสีคิงแล้ว สีเทาๆ ก็ต้องเลี้ยงเธอต่อไปตั๊ว แต่ว่าเจ้าของบ้านเพิ่นบ่ค่อยอยู่ปานใดจ้ะ นี่ล่ะแมวค่ะพี่น้อง แมว แมวสาวส่ำน้อยนี่พอ อุ่นตะเว็นพ่นสิขึ้นเลยพี่น้อง ตะเว็นพ่นสิขึ้น สาวตุ้มก็สิไปแต่งกระเป๋าเด้ แต่งแฟ้บ แต่งสบู่ แต่งยาสีแข้ว เว้าก็เว้าเย็น บ่ทันสีฮอดแข้วเด้พี่น้อง บ่ทันแปรงแข้ว สิไปกินกาแฟ สิลุดขี้แข้วเจ้าของลงท้องคือเก่า ดอกผักขี้เหล็กเนาะ ดอกผักขี้เหล็กกับแกงแต่ดอกมันก็แหย ต้องเยาะให้มันแหลกๆ ต้องมาเยาะแหลกอะ บ่แซ่บดอกปานใดดอก เนี่ยบักหุ่งก้นซอแล้ว หน่วยใดหน่วยหนึ่งต้องมีโอกาสได้ไปสวิตเซอร์แลนด์ ที่บ้านนะ ไปกินกาแฟกันพี่น้อง พ้อกันใหม่คลิปหน้า สำหรับคลิปนี้ ขอบคุณและสวัสดีค่ะ ที่เป็นกำลังใจให้กันเสมอมา เตรียมตัวจะไปบวชชีแล้ว